안녕하세요. 성공하는 전원생활 양평 크라운 부동산 팁입니다. 오늘은 전원도시 양평에서도요, 용문산이 있고 맑은 계곡이 있는 용문면, 양평의 중앙 부분에 위치하고 있죠. 용문이. 이 용문 시내에서 4.5km, 아주 생활이 하기 편리한 위치에 자리하고 있는 예쁘고 작은 전원주택을 소개시켜 드리겠습니다. 용문 시내 모습을 보고 계시고 있고요. 용문 시내를 이렇게 에워싸고 맑은 흑천이 사철 흐르고 있는 아름다운 고장입니다. 경인중앙선 용문역 또 기차역이 있고요. 이곳에서 5일장 용문 재래시장이 열리는 곳입니다. 이 메인 도심에서 딱 4.5km 거리고요. 또 이렇게 가까이에 광탄 유원지가 이렇게 있습니다. 이곳이 광탄 유원지인데요. 이곳에서 수영, 낚시, 캠핑을 즐길 수가 있습니다. 이 광탄 유원지에서도 2km 밖에 되지 않습니다. 아주 가까운 거리에 위치하고 있고요. 또 이렇게 양평의 꽃이라고 할 수 있는 용문산 관광지 입구의 모습인데요. 이 관광지까지도 차량으로 10분에서 12분 정도면 편하게 이용할 수가 있습니다. 오늘 소개시켜드리는 전원주택은 117평의 아담한 대지 면적이고요. 주택은 2019년, 그러니까 6년 전에 건축된 37평 크기의 아담한 전원주택입니다. 그리고 이렇게 용문 국민체육센터의 모습을 보고 계십니다. 이곳에서 수영이나 헬스, 축구 이렇게 트랙을 즐길 수가 있습니다. 이 국민체육센터에서도 약 한 3.5km 정도 거리니까요. 이용하시기 아주 편합니다. 오늘 소개시켜드리는 주택의 모습입니다. 117평의 아담한 대지에 37평의 2층 구조의 예쁜 전원주택이 자리하고 있고요. 남향입니다. 그리고 주택 뒤편으로는 멀리 이렇게 용문산이 이렇게 병풍처럼 이렇게 들이우고 있습니다. 주차장 아주 깔끔하게 포장되어 있고요. 대문을 열고 바로 이렇게 마당으로 들어올 수가 있는 그런 구조고요. 본 전원주택은 2019년에 건축했는데 그동안에 주말주택으로 사용했습니다. 주말주택. 그래서 상태가 아주 우수합니다. 최초 4억 3천에 의뢰되었던 전원주택인데요. 이번에 금매가 3억 6천에 진행하게 됐습니다. 원가에도 미치지 못한다고 그러시는데요. 하여튼 아주 저렴한 금액에 용문 시내에서 차량으로 5분 정도 거리에 위치한 아담한 예쁜 전원주택을 마련할 수 있는 좋은 기회가 되겠습니다. 어린 아이들과 함께 이 푸르고 청정한 자연 속에서 전원생활을 해보고자 하시는 분이나 은퇴하시고 단촐하게 전원생활 하신 분들께 추천해드립니다. 주택은 37평인데요. 2층 구조고요. 아주 따뜻하고 건강에 좋은 일반 목구조 방식입니다. 현관에서 들어가게 되면 이렇게 안방과 거실이 분리가 되어 있는데요. 거실 일부분입니다. 남향이라서 해가 잘 들어오고 있고요. 또 고급 벽난로가 설치되어 있습니다. 아주 고급형 벽난로가 설치되어 있고요. 남쪽으로 해가 잘 들어오는 거실 창이고 시스템 창호가 설치되어 있습니다. 꼼꼼하게 잘 지어진 전원주택입니다. 그리고 뒤편 용문산을 보기 위해서 창을 이렇게 배치를 했습니다. 주방입니다. 주방 딱 좋은 크기에 심플한 느낌이 드는 주방이고요. 방은 총 3개고 욕실은 총 2개가 되겠습니다. 구석구석 화면에서 보시면 아주 고급 주택이라는 걸 실감하실 겁니다. 아주 깨끗하고 럭셔리하고 고급스럽게 잘 지어졌습니다. 이렇게 벽면에도 자연 풍광과 햇살을 받기 위해서 통창을 이렇게 창호를 했고요. 욕실입니다. 욕실은 이렇게 1층에도 하나가 있고 2층에도 하나가 있습니다. 상수도를 사용합니다. 아무래도 조금 간편한 부분이 있죠. 상수를 사용하고요.
그리고 이쪽이 이제 보일러실 겸 세탁실 다용도 공간으로 사용하고 있는 부분입니다. 37평 2층 구조니까 그렇게 크지는 않습니다. 아담하고요. 살림이 단촐하신 분들이 살기에 딱 좋은 그런 크기입니다. 2층으로 올라오는 계단에도 핸드레일을 다 설치해 놓으셨고요. 2층입니다. 2층에는 방이 2개가 있습니다. 욕실이 하나가 있고요. 보시겠습니다. 화면에서 보시는 벽난로나 설치된 벽걸이 에어컨 또 거실 에어컨 등등은 무상으로 양도 그냥 해드릴 겁니다. 따로 설치하지 않으셔도 됩니다. 그러니까 이제 특히 이제 주말주택으로 쓰실 분들 같은 경우는 별도로 구입하지 않으셔도 비용 부담 없이 이용하실 수가 있겠습니다. 최초 4억 3천 하던 용문 시내에서 차량으로 5분 이내 거리 아주 생활하기 편리하고요. 10가구가 오손도손 살고 있는 작은 전원단지, 그리고 바로 걸어서 맑은 흑천을 산책할 수가 있고 또 여름철에는 물놀이도 할 수 있고 다슬기도 잡을 수 있는 운치 있는 입지에 예쁜 전원주택을 소개시켜 드렸고요. 주말주택으로 사용하시면 정말 더할 나위 없이 좋겠습니다. 용문 시내 구민체육센터, 재래시장 모두 차량으로 5분 이내에 가능합니다. 최초 4억 3천 이상 했던 고급주택을요, 개인 사정으로 3억 6천이라는 원가에도 미치지 못하는 저렴한 금액에 매매합니다. 서둘러 답사해 보셨으면 좋겠습니다. 오늘도 성공하는 전원생활의 믿음직한 동반자 크라운 부동산 TV 시청해 주셔서 고맙습니다.